겠습니다. 皆さん改めてこんばんは。こんばんは。こんばんは。また5回目。こんばんは。5回目です。今日はですね、あ、こちら、ケアセルームメカニックメカニックの製品の説明になります。今日も相変わらず、声も綺麗で、顔も綺麗で、肌も綺麗な講義もうまい番組のレッドダイヤをお招きして、製品説明を聞きたいと思います。네、부탁드리겠습니다. 네, 여러분, 일본 직구파님들 안녕하세요. 반갑습니다. 日本のジクパの皆さ 안녕하세요. ん、またまたお 반갑습니다. 会いできて嬉しいです。 제가 지금까지 네 번의 강의를 했을 때는 별 어려움이 없었는데 오늘 케어 셀프 메카닉 강의를 어떻게 잘 전달해 줘야 될지 아주 고민을 많이 했습니다. 私がですね、もう4回目の、イントロダム、4回目まではそこまで大変じゃなかったんですけど、もう今回5回目のこのメカニックに関しては、どういうふうに皆さんによく説明して、ちゃんと理解できるように説明すればいいかなって非常に悩みました。 원래 메카닉 강의는 오프라인으로 만나가지고 한 5시간 정도 해야지 좀 감이 오실 것 같은데 짧은 시간 동안에 어떻게 잘 전달할 수 있을지 최선을 다해 보겠습니다. 本来ならですね、オンラインではなく、オフラインで5時間ぐらい、講義をして、やっと、この、理解できるような、ものですけど、今日この1時間のオンラインで、どこまで説明できるか、頑張ってみます。 네, 오늘 이제 케어셀프 메카닉에 대해서 네, 말씀을 드리겠습니다. ケアセルブメカニック、始めたいと思います。 네, 먼저 우리 초음파가 뭔지 다 아시죠? 超音波とは、何かご存知ですか？ 네, 초음파는 이제 우리가 사람의 귀로 들을 수 있는 거가, 우리 20에서 2만 헤르츠까지는, 사람이 귀로 들을 수 있잖아요? この人の耳から聞こえる音っていうのは、20Hz から2万Hz、20kHz までは私たち人間の耳に聞こえる音です。 네, 이렇게 20kHz가 넘는 거는 이제 사람은 들을 수 없는 초음파 영역인데요. 박쥐나 돌고래는 이 초음파로 소통을 한다고 합니다. で、人間の人の耳では聞こえない、20kHz 以上の音を超音波って言うんですけど、この超音波は、コウモリや、クジラなどはこういう高い超音波の音で意思疎通をしているそうです。 초음파의 특징은 가장 먼저 안전하다는 겁니다. 超音波の特徴はですね、人体に無害っていうことです。安全であるってことですね。 우리가 임신을 하면 병원에 가서 초음파로 이 태아의 움직임 같은 걸 보게 되잖아요. 女性は、妊娠したら病院に行って、超音波でこの、お腹の赤ちゃんの様子を観察することができますよね。 초음파는 어떤 전기적인 자극이 아니라 소리 파동이기 때문에 임산부나 태아에게도 해가 전혀 없습니다. 超音波は、電気刺激ではなく、音の、波長によるものなので、妊婦、また赤ちゃんに、全く、刺激、害がないものです。 아마도 임산부 배 위에 올려놓을 수 있는 그런 의료기기는 초음파 외에는 거의 없지 않을까 생각합니다. まさに、妊婦さんのお腹に、当てられる、治療器、機械っていうのは、もう超音波以外はないんじゃないかなと思います。 그런데 이 초음파는요, 표피층, 진피층을 넘어서 근육을 감싸는 이 스마스층까지 도달한다는 것입니다. 굉장히 깊이 도달해요. しかし、この超音波はですね、神秘層、また、
表皮層、また真皮層、その奥に、筋肉をこう包んであるスマス層まで、深く届くことができるっていうのが特徴です。 실제로는 근육, 뼈, 지방층까지도 도달되는 게 초음파다라고 말씀드릴 수 있습니다. 実際にはですね、筋肉、骨の脂肪層まで、届くっていうのが超音波でありま우리가す。몸이 아파서 병원에 가면 의사들이 운동하세요. 이런 얘기를 많이 하지 않습니까? 私たちが病院行きますと、よく言われるのがお医者さんからですね、運動してくださいって言われることが多いと思います。케어셀브 메카닉은요, 1초에 120만 번의 진동으로 피부 깊은 곳까지 운동을 해줍니다. ケアセルブメカニックはですね、1秒に120万回の振動で、骨近くまで運動をさせてくれてます。 운동 효과보다도 훨씬 더 크게 세포를 진동해 주기 때문에 우리 몸의 근본적인 케어가 가능한 것입니다. 運動する効果よりも、もう細胞そのものを、動かしてくれているので、あの実際、運動効果よりももっと、いろんな面で効果があります。 실제로 그 레이저나 어떤 고주파 기계보다도 초음파가 훨씬 더 깊이 침투하는 것을 네, 이렇게 보실 수가 있습니다. レーザーまたは高周波よりもですね、超音波がもっと深いところまで、届くっていうのがわかります。 깊이 침투해서 세포와 근육을 이제 운동을 시켜주기 때문에요. 深いところまで浸透して細胞と筋肉運動をさせてくれるので、 우리의 순환계, 즉 혈액과 림프 이런 흐름을 굉장히 촉진시켜 줍니다. 私たちの循環系、血液とリンパの流れを促進してくれます。 또 이 초음파 에너지가 통증 부위에 집중 투여되면서 통증을 빠르게 경감시켜주는 역할을 합니다. またこの超音波のエネルギーがですね、痛みがある患部に集中的に投与してくれて、当ててくれて、痛みを素早く、軽減してくれる効果も高いです。 네, 그리고 신부열을 발생시켜주고요. また、深部熱っていうんです。深部熱も発生してくれてます。 네, 연골을 재생시킨다는 그런 논문도 있습니다. で、軟骨を再生することができるっていう論文もあります。 지방을 분해해서 다이어트에도 아주 효과적이고요. 脂肪を分解してくれるので、ダイエット効果も、ダイエットにも効果的ですね。 신진 대사를 촉진시켜 줍니다. で、新陳代謝を促進してくれます。 그리고 저주파는 피부에 미세한 전류를 흘려서 통증 완화와 근육 강화를 해주는 게 저주파입니다. もう一つ、低周波はですね、体の中に弱い微細電流を流して、痛みを和らげてくれるこの効果があります。 케어셀브 메카닉은요, 7가지 특징이 있는데요. ケアセルブメカニック製品は7つの、特徴があります。 첫 번째는 초음파와 저주파를 같이 쓸 수 있는 기능입니다. 一つは超音波と低周波を同時に使える機能です。 그래서 초음파가 할 수 있는 효능과 저주파가 할 수 있는 그 효과를 한 번에 볼 수 있는데요. ですから超音波の機能と低周波の効果を、同時に、得ることができるものなんですね。 우리 피부 관리도 할 수 있고요. 肌管理もできますし、 네, 우리 체형 관리도 할 수 있고요. 体型管理もできますし、 어디가 아플 때 통증 관리도 할 수 있습니다.
どっか痛い部位のですね、疼痛管理もできます。음. 보통 우리가 통증 관리를 하면서 피부 관리까지 할 수 있는 게 흔치 않거든요. 普通ですね、痛み、疼痛管理をしながら、疼痛管理もできて、皮膚管理もできるっていう、機会はなかなかないです。저주파도 세 가지 기능이 있는데요. で、また、低周波も、3種類ございまして、첫 번째는 EMS 기능으로 근육을 강화시키는 그런 효과입니다. 一つは EMS 機能なんですけど、筋肉トレーニング効果があって、筋肉を作ってくれる機能があります。여러분 왜 바디 체인지 쓰면은 엉덩이, 허벅지 근육이 강화되잖아요. 네, 그와 같이 네, 근육을 강화하는 기능을 갖고 있습니다. 皆さんがよく知っている、ボディチェンジ、BDX チェンジについている、機能が EMS 低周波ですよね。この筋肉をつけてくれる機能と同じです。두 번째 오토 기능이 있는데요. 그것은 통증을 관리하는 아픈 곳을 치료해주는 그런 효과가 있습니다. 二つ目、応答機能があります。こちらの応答機能は、疼痛管理をしてくれる機能なんですね。세 번째 이트론 기능은요. 만성 통증을 완화시키는 특허 기술입니다. え三つ目、イートロンっていう機能があるんですが、こちらは、慢性痛み、慢性疼痛を治療してくれる、特許技術を持っているものなんです。네, 저희만 가지고 있는 독자적인 기술입니다. このメカニック、だけの、特殊的な技術でございます。또 스마트 센싱 기술이 있는데요. 스마트 센싱 기술이 있는데요. また、5番目にスマートセンシング技術っていうのがありまして、네, 개를 묻혀서 사용하지 않을 때는 동작이 되지 않는 네, 그런 기능입니다. 超音波のヘッドのところにゲルがついてても、この、肌に当てていない、使用しないときは、その超音波が出ないように、停止してくれ、自動的に停止してくれる機能になります。 보통 타사 제품에는 이런 기능이 없기 때문에 초음파를 사용하다가 막 전화를 받거나 이렇게 했을 경우에 계속 초음파가 작동해서 좀 고장이 나거나 화상을 입는 예, 그런 케이스도 많이 있다고 합니다. このスマートセンシング、機能はですね、他社のこの超音波機械にはない機能でして、例えば超音波、施術をしてて、電話がかかってきたりして、その動作を止めると、他社の場合は、ずーっとそのヘッドから超音波がもう、出っ放しらしいんですね。でも、うちのそのメカニックは、使わないときはもう自動的に超音波をストップ、止めてくれる機能があるっていうのが、このスマートセンシング技術です。또 싱크 기능이 있는데요. また、シンク機能がありますね。 싱크 기능은 이 초음파 핸들에서 초음파와 저주파가 동시에 출력이 되는 기능이 싱크 기능입니다. このシンク機能っていうのは、超音波のヘッド、ハンドから超音波と低周波が同時に同時に出て使える機能です。 여기 특허와 인증서를 보실 수 있는데요. 今見えてるように特許と認証、各いろんな認証を取っていますね。 이 제품은 한국에서 병원에 체외 충격기 같은 의료 장비를 공급하는 그런 회사에서 이제 만든 장비입니다. このメカニックはですね、病院に、体外、衝撃機械、衝撃に使う、その医療機器を、提供している会社で、作られた、作られた製品です。 초음파만큼 중요한 게 바로 초음파 메카닉 겔입니다. 超音波ほど、超音波と同じく重要な役割をするのが、この超音波、メカニックゲルです。
이 메카닉 겔은 초음파 기계에서 발생하는 에너지를 우리 인체에 전달해주는 그 역할을 합니다. このメカニックゲルはですね、超音波、機械から、出る、その超音波エナジーを、人の人体に届けてくれる、役割をしてくれるものなんですね。 네, 이 겔이 없으면 이 초음파를 대도 네, 인체에 전달되지가 않습니다. このゲルがないと、超音波を当てても人体に、伝わることができないんですね。 그래서 겔을 충분히 발라주는 게 중요한데요. ですから、このゲルを、十分につけてあげる、たっぷり、つけてあげることが大事です。 이 초음파 겔이 피부 안으로 들어갈 수도 있기 때문에 어떤 화장품보다도 인체에 무해한 원료로 만들어야 되는 게 바로 초음파 겔입니다. このゲルが、私たちの肌に吸収されるので、まあ、害がないもの、天然のもので作られてるっていうことがとても大事です。 저희 회사에서 시중에 초음파 겔을 구입해서 분석을 해봤는데요. 화장품 원료로서 쓰면은 절대로 안 되는 위험한 물질이 이제 들어있어서 저희가 자체 제조하게 되었습니다. ジェネラルバイオ、弊社からですね、一般的に流通されているメカニック超音波ゲルを購入して、調べてみたら、やっぱり、人の肌には使っちゃいけない、有害な成分が入っていることが分かったので、もう独自で開発することになりました。 네, 이 메카닉 겔은요, 누구나 안전하게 사용 가능한 EW 그린 등급의 원료로 만들어졌습니다. このメカニックゲルは、誰でも安全に使えることができる EWG グリーン等級の成分で作られています。 인체에 유해한 성분은 일절 넣지 않았고요. 人体に有害な成分は一切使っておりません。 피부 진정 효과가 있는 그런 성분이 많이 들어 있습니다. 皮膚鎮静効果がある成分がたっぷり入っています。 그리고 끈적거림이 없는 그런 마무리감으로 굉장히 촉촉한 보습까지 주는 겔입니다. また、ベタつきのない仕上がり感で、しっとり保湿も与えてくれる、ものとして作られています。 마치 뭐 알로에 겔 같은 느낌? 아니면 수분 겔 같은 네, 그런 느낌을 줍니다. まるでアロエゲル、水分ゲルのような、感じの、もう本当に気持ちいい、透明なゲルです。 혹시 여러분들께서 다른 곳에 가서 초음파 치료를 받을 일이 생기신다면 반드시 이 겔을 가지고 가시기 바랍니다. もし皆さんがですね、他のところで超音波治療を、受けることがあればですね、このメカニックゲルだけでも直接お持ちになって使ってください。 나는 특수 체질이라서 이 겔 아니면 쓸 수 없는 사람이다. 뭐 이렇게 말씀해 보세요. 私の肌は敏感だからこのゲルじゃないと、ダメですって言ってこだわって使うように言ってください。 내가 몸이 좋아지려고 초음파 치료를 받는데 안 좋은 거를 내 몸속에 집어넣을 수는 없잖아요. 健康のために超音波治療を受けるのに、肌に悪いものを中に入れることはできないですよね。 네, 케어셀프 메카닉은 말씀드린 것처럼 피부 관리, 그 다음에 체형 관리, 통증 관리 세 가지 기능을 한꺼번에 할 수 있는데요. ケアセルブメカニックはですね、肌管理、あと体型管理、疼痛管理、3つの機能を一度にすることができます。 이 기계에서 네, 이쪽 왼쪽 부분, 네, 이쪽 부분이 네, 초음파 부분입니다. この本体からですね、左側の方が超音波を操作できる、操作パネルです。 네, 이 초음파에는 두 가지 기능이 있는데요. この超音波にはです。 네, この超音波には2つの機能があります。
하나는 여기 직진파가 있고요. 하나는 맥동파. 이렇게 두 가지가 있습니다. 一つは、直進派ですね。まっすぐ行く派で、もう一つは、脈動派って言って、ちょっとこう、脈のように、波 네. 動がある 네. ものがあります。 직진파는 여기 보시면 이렇게 여기 보시면은 이렇게 화살표로 표시되어 있는 게 직진파이고요. あの、直進派はですね、この矢印、右向けのまっすぐな矢印の模様 네. があるものが直進派ですね。 맥동파는 기계에 보면은 이렇게 요철 모양으로 되어 있는 게 맥동파입니다. 脈動派っていうのは、その機械を見ますともう凸凹のような模様ですけど、こういった表記があるのが脈動派です。 네, 요 직진파는 컨티뉴파라고도 하는데요. 계속해서 몸속으로 초음파가 들어가는 파가 직진파입니다. この直進派はですね、もうまっすぐ、継続してまっすぐ、こう、超音波が入る、まあ、ものですね。 네, 여기 맥동파는 초음파가 1초에 한 번씩 쾅, 쾅, 쾅 이렇게 두드리듯이 들어갔다 나갔다 들어갔다 나갔다 하는 것이 맥동파입니다. この脈動派はですね、1秒ごとに1回ずつ、トン、トン、トンっていう感じで、入ったり出たり、まあ、叩くような感じですかね。 어떻게 아픈 곳을 좀 집중적으로 오랫동안 치료할 때 요 맥동파를 써주시면 좋습니다. 痛い幹部を集中的に少し長く、この反動をですね、置きたいときには、この脈動派を使うといいです。 네, 초음파는 네, 이렇게 초음파 헤드와弦을 가지고 이제 사용을 하시는 거고요. 超音波はですね、この超音波、反動、ヘッドと、メカニックゲルを使って、テストをします。 네, 그리고 이제 기계의 오른쪽 부분은 저주파입니다. で、本体の右側の操作パネルが低周波になります。 저주파는 반드시 몸에다 요 패치를 붙여야지 작동이 됩니다. 低周波はですね、必ず、幹部、使いたい場所にこのパッドを貼って、使います。 네, 패치를 안 붙이고 초음파만 쓰실 수도 있으시고요. この、パッドを使わずに超音波だけ使うことももちろんできます。 네, 초음파는 안 쓰고 저주파만 쓰실 수도 있고요. まあ、超音波機能は使わずに低周波のみ使うことももちろんできます。 초음파와 저주파를 같이 쓰실 수도 있습니다. また、超音波と低周波を一緒に使うこともできます。 저주파에는 세 가지 기능이 있습니다. で、低周波は先ほども言ったように、3つの種類、機能があります。 오토 기능이 있는데요. まず、ね応答機能があります。 네, 오토 기능. 네, 오토 기능은 통증 관리에 효과가 있습니다. 応答機能は疼痛管理に、とっても効果があります。 1번, 2번, 3번 모드가 있어요. 応答もですね、応答1、応答2、応答3っていう3つのモードがあるんですね。 여기에 보면은요, 맨 처음에 이제 ET라고 써 있고, 오토 1, 오토 2, 오토 3 단추를 누를 때마다 번갈아 가면서 이게 나옵니다. オートと e トロンって書いてあるボタンを押すと、この今25に見えるところに ET とかオート1、オート2、オート3っていうモードの切り替えができるんですね。 네, 오토 1, 2, 3번은 이제 통증 관리 모드인데요. 진동, 아니, 이 리듬이 좀 다릅니다. 리듬이. オ 네. ート1、2、3番はですね、その刺激、低周波の刺激をするそのリズムがちょっと違います。 네, そ 본인이 れぞれ。 마음에 드는 거, 1, 2, 3 중에서 마음에 드는 것을 사용하시면 됩니다.
まあ、幹部に当ててみて、試してみてですね、一番、自分なりに気に入っているモードを使えばいいです。 네, 그 다음에 EMS 기능은, 근육 운동을 해주는 거라고 말씀드렸죠? 요게 EMS 기능입니다. 요게. 今、丸い、ボタンが EMS 機能を使うときに押す、操作ボタンになります。筋肉を作ってくれるのが EMS です。 네, 이제 이트론 기능은, 만성 통증을 관리해주는 기능인데요. イートロン機能はですね、慢性疼痛を治療してくれ、管理してくれる機能になりますが、이트론 기능을 써보시면 굉장히 신기할 거예요. このイートロン機能を使って試してみると、不思議な体験をすることができまして、 통증을 치료하고 통증을 잘 못 느끼게 해주는 그런 기능입니다. 痛みを施術した後に、その痛みをですね、なんでしょう、痛みを感じられなくなるような、感覚になる、面白い機能です。 제가 실은 얼마 전에 넘어져갖고 엉덩이 꼬리뼈를 다쳤어요. 私が、実はですね、何日か前にちょっと転んでしまって、お尻を打ってですね、お尻がちょっと痛くなりまして、 어떻게 치료했냐면요. 얘를 엉덩이에 붙였어요. 꼬리뼈 있는데 옆에다. このパッドをですね、お尻につけました。 그리고 이트론 기능으로 한 3번 정도 해가지고 30분 정도 있었어요. で、イートロン機能を使ってですね、30分ぐらい試しました。 그리고 얘를 띄었거든요. その後に、30分後、30分終わったので、パッドを外しましたね。取っちゃいました。 근데 계속 엉덩이가 이렇게 진동을 해요. 계속. 네. で、계속 붙이고 있는 것 같아요. 얘를 붙이고 있는 것 같아요. パッドを、外したのに、あと、終わったのに、まだまだお尻のあたりが、そのパッドを張っているような、まだまだ刺激がありました。 한 30분 정도 그렇게 계속 붙인 느낌이 나더라고요. まあ、終わってからもう30分ぐらいは、もうまだ30分ぐらいはそのパッドを貼ったような感覚。 이트론 기능으로 30분 했고 뛰고 30분 동안 안 아팠고 30分イトロン機能を使った後に、終わった後30分間はもう痛みが感じられなくなりまして、 네. 그 다음에 계속 안 아프더라고요. 그래서 통증 관리에 정말 좋다는 거를 네, 느꼈습니다. まあ、その後も本当に痛みが緩和されたので、痛み管理に本当に、いいなって実感しました。 네. 저주파는 이제 패치 붙인 곳, 네, 중심으로 이제 통증 치료를 해주는 거고요. 低周波はですね、このパッドを貼った場所を中心に、疼痛管理をしてくれる機能です。 네, 초음파는 1초에 120만 번씩 진동을 하면서 막힌 거를 다 뚫어주는 겁니다. 超音波は1秒に120万回の波長を、利用して、もう詰まったところの流れを、循環系の流れを良くしてくれて、そういう治療にまで、管理ができる機能です。 그리고 이제 싱크 기능은요, 이 헤드에서 초음파와 저주파가 같이 나오는 겁니다. で、またシンク機能は、このヘッドからですね、超音波と低周波が同時に出る機能です。 초음파는 이제 음파기 때문에 이렇게 해도 별로 느낌이 없는데요. 이 싱크 기능을 하면 저주파가 같이 나오기 때문에 근육이 막 흔들립니다.
超音波は、音波であるため、こう、ローリングしても全くその感覚があんまりないんですけど、シンク機能すると、このヘッドから超音波と低周波が一緒に出るので、もう筋肉が、すごく動くことがわかります。 싱크 기능을 쓸 때는 강도를 높게 해서는 안 됩니다. 그래서. ですから、このシンク機能で、使用されるときは、あんまり強度を、高く、強くしちゃダメです。 요 저주파 기능을요, 1번이나 2번 정도 약하게 해야 됩니다. この低周波機能を、1か2ぐらいの弱めで使ってください。 네. 다음에 이 케어 셀프 메카닉으로 이제 피부 관리를 이제 더 아름답게 해줄 수가 있는데요. ケアセルブメカニックでですね、肌管理、さらに美しくケアして管理してくれることができます。 초음파 관리는 이제 인체 무해한 초음파가 이제 피부 진피까지 이제 전달이 되면서 네, 우리 세포를 활성화시켜 주는 겁니다. 超音波による肌管理はですね、人体に無害なこの超音波が私たちの、肌の深くまで、細胞がまでこう活性化してくれることによって、いろんな美容効果があるものなんですね。 뭐 보습 관리, 뭐 피부 톤 관리, 네, 힐링 케어 이런 거 다 가능하고요. 保湿管理、肌のトーン管理、ヒーリングケア、マッサージ効果までできます。 기본적인 사용 방법은 그냥 네, 요 그림대로 네, 이렇게 방향을 좀 맞춰서 해주시면 되겠습니다. 基本使用方法はですね、今、この絵にある通り、その方向、超音波を動かす方向、 네. 矢印の方向の通り、ローリングしてあげればいいです。 얼굴 관리할 때는 이제 세안 깨끗하게 하고 가볍게 토너나 에멀전 정도 발라주신 다음에 お顔に使用されるときはですね、きれいにメイク落とし、洗顔した後に、基本、化粧水、エモルジョンぐらい軽く塗っていただいた後に、使用してください。 네, 메카닉 겔 사용해서 요런 방향으로 이렇게 해주면 되겠습니다. 네, で、メカニックゲルを이렇게. たっぷり塗ってですね、 여기는 이렇게. 今、네, 요 그림대로 하시면 되겠습니다. その絵の通り、ヘッドを動かしてマッサージするような感じで使ってください。 네, 그 다음에 우리 온몸의 바디 체형 관리도 가능한데요. また全身ですね、体型管理もできるものなんでして、 사실 초음파는 원하는 부위라면 어디든지 다 가능합니다. 超音波はですね、望む場所、部位はもうほとんどの部位ができます。 저희가 적으로 다 가능합니다. もう本当に目玉、目のところと頭皮以外は全身ケアができます。 그 다음에 이제 통증 관리까지 가능한데요. またですね、疼痛管理、痛み管理までできます。 통증 관리를 하는 순서는 이제 탐색 케어, 집중 케어, 슬로우 케어 이렇게 나눠 볼 수 있습니다. 疼痛管理の順番としては、探索ケア、集中ケア、スローケアっていうふうに、分けることができます。 탐색 케어는 초음파로 아픈 부분을 이렇게 지나가 보는 겁니다. 이렇게. 探索ケア 네, はですね、超音波 네. ヘッドで、自分が痛いって思ってる場所をこう通り過ぎるように、まあ、優しく、그러면 や 아픈 って 부위가 みる。 좀 빨갛게 되거나 아니면 뭐 딱딱해져 있거나 뭐가 이렇게 잡히거나 네, 이런 것들을 볼 수 있습니다. そうすると、良くない
部位、場所、あと痛い場所が赤くなったり、少し硬くこう凝っているような感じがしたり、何かが違いますね。 네, 그런 부분을 집중적으로 천천히 케어를 해주면 깊이 들어가면서 네, 통증 관리가 가능합니다. で、そういう、患部、良くないところを探索できたら、そこを集中的に、当てて、ケアする 네. 順番なんですね。물론 그 전에 이제 분석을 해봐야 되겠죠? もちろんそ、우리가 만져보기도 하고, もちろんその前に、やっぱり、네, 分析する必要もあります。 네, 촉진법, 문진법, 견진법 있는데요. 促進法、問診法、検診法ってあるそうです。 네, 일단은 아픈 부위를 만져보면은 뭔가 이렇게 딱딱하게 잡히는 것이 있습니다. まず痛いところをこう触ってみると、まあ、硬く感じられる部位があると思います。 또 고객에게 어디가 아픈지 물어보고요. また、相手の人にですね、どこがどう痛いのかを、もう一、聞いてみることですね。 또 이렇게 예, 뭐 체형이 좀 삐뚤어졌는지 어디가 튀어나왔는지 그런 것들을 잘 이제 살펴볼 수 있습니다. また、目で見て、体型がどっか歪んでるとかっていうことを、まあ、目で、観察することもできます。 네, 그 전에 이제 초음파 케어해주기 전에 물 한 잔 마시는 겁니다. で、超音波施術を始める前は、必ず、水一杯、飲むことがすごく大事です。 네, 수분이 충분히 있어야 초음파가 훨씬 더 잘 전달됩니다. まあ、体の中に、十分に、水分があった方が、その超音波がよく、届きます。 최근에 한국에 디엘릭서가 출시됐는데요. 요 그린을 드시고 초음파를 하시면 너무 좋습니다. まあ、最近、ジャエリクサ、新製品として発売されましたが、まあ、デトックス、効果があるグリーンをいっぱい飲んで、超音波を施術してもらうとすごく効果的です。 네. 그리고 이제 시술 전에 반드시 림프 순환 관리가 아주 중요합니다. また、施術する前にですね、必ずリンパ循環管理が最も大事です。 림프절은 몇 군데 되지 않기 때문에 알아두면 여러모로 아주 필요합니다. リンプ節はですね、そんなにたくさんあるわけではないので、覚えておくとすごくいいです。 먼저 귀 밑 림프절이죠. 耳の下のリンパですね。 그 다음에 목 림프절입니다. 목. あと、お首リンパです。 네. 그 다음에 쇄골 위에 오목한 부분. 네, 여기가 아주 중요한 포인트입니다. また、鎖骨のところに、こう、へこんだところですね。そこがま 네. た大事な 그리고, リンパです。 네. 그리고 이 겨드랑이, 예, 여기 또 림프절이 있습니다. 겨드랑이도 이렇게 풀어주는 것이 필요합니다. 脇ですね。脇のリンパのところを、流してあげることも大事です。 그리고 이제 복부 림프절, 배꼽 주위에 복부 림프절이 있고요. また、おへそ周りの、腹部のリンパのところもあります。 그 다음에 이제 하반신에서 가장 중요한 부분은 여기 서해 림프절입니다. 여기 보이시죠? またですね、この太ももあたりの、これなんて言うんでしょう。また忘れた。여기로 모든 노폐물이 쌓여서 거기가 막 까맣게 돼 있는 분들 계신데 그게 정상이 아니라 다 풀어줘야 됩니다. はい。この、太もものあたりですね。そこのリンパもすごく。 네. 소개부. 그리고 鼠径部、そう、鼠径部も大事です。 네. 그리고 이제 무릎 뒤에 있는 이제 오금 림프절입니다. あと、膝の、後ろにあるリンパ
膝裏のところですね。 무릎이 아니라 무릎 뒤쪽입니다. で、後ろ側です。膝の後ろ。 네, 거기를 우리가 제2의 심장이라고 하는 아주 중요한 림프절이거든요. 膝の後ろのリンパはですね、まあ、第二の心臓とも言える、大事なリンパ節であるそうです。 여기 화살표 방향으로 보내주는 건데요. 전부 림프 방향으로 보내주죠. 今、림프절 こ 방향으로. の絵のように、絵に書いてある矢印の方向に、リンパを流してあげる 네. ことですけ 여기 ど、全 화살표 部その 보시면은 リ 네, ン 다 パ 이렇게 節のと 서해부로 ころに 보내주는 あ 거예요. げる。 서해부로. 네. 全部鼠径部の方に流してあげています。 하반신에 문제가 있을 때는 다 서해부 방향입니다. 전부 다 서해부 방향. 下半身に問題があるときは全部鼠径部に流してあげるやり方ですね。 네. 얼굴 쪽은 다 쇄골 방향입니다. 쇄골. で、쇄골과 顔の方 네. はこの鎖骨の方に流してあげてます。 우리가 팔이 아프다라고 하더라도 여기서부터 다 풀어서 겨드랑이 림프절로 다 보내줘야 됩니다. 例えば私たちがこの、腕が痛い、腕が痛いとなっても、この脇の方のリンパ節に全部流してあげてから、この超音波施術に入りま 네. す。 그리고 이제 림프를 먼저 풀어주고요. 만약에 시간이 부족하거나 좀 이렇게 탈의가 어려운 상황에서는 손과 발을 풀어주는 방법도 있습니다. まあ、リンパを流してあげることも大事ですけど、例えば洋服を脱ぐ環境じゃないとか、時間がですね、ちょっとないとかっていう時は、この手のひら 이 をやって 손과 あげること。 네, 발에 우리의 모든 장기에 해당하는 것이 다 있다고 하잖아요. この手のひら、手と足の裏ですね。足に、まあ、人間の、全身の臓器が全部あると言われています。 우리가 이 부위를 정확하게 다 모른다 하더라도 초음파는 침처럼 어떤 점을 찍는 게 아니라 면이기 때문에요. 전체적으로 다 해주면 됩니다. まあ、私たちがこの手のひらにあるツボを全部もう覚えることもできなくわからないとしても、超音波は針ではなく、このヘッドの面をこうローリングしていくので、もう手のひらを全体的にやってあげるといいです。 우리가 침을 누른다면 혈점을 정확하게 알아야 되는데 초음파는 침이 아니라 면이기 때문에 굉장히 쉽습니다. まあ、私たちが例えば針を施術のようなやり方をするんであれば、正確にそのツボのところに針を刺さなきゃいけないんですけど、この超音波はそうじゃないので、네. 全体的にやれば大丈夫です。 정성스럽게 문질러주면 누구나 다 네, 효과를 보실 수 있습니다. もう本当に真心を込めてですね、優しくマッサージして、全体的にマッサージしてあげると、誰でも効果を得られます。 네. 손바닥뿐 아니라 손등도 다 이렇게 케어를 해줍니다. まあ、手のひらだけではなく、手の甲ですね。甲も、ケアをしてあげるといいです。 샵에서 누울 수 있다면 우리 목뼈부터 엉덩이 꼬리뼈까지 다 케어를 해주면 너무 좋습니다. まあ、例えばエステサロンのベッドなどで寝かせてやることができれば、背骨の方のツボも、この全体的に上から下まで全部こうやってあげるとすごく効果的です。 이 척추뼈와 양쪽의 근육, 네, 이제 그거를 풀어주면은요, 우리 몸의 웬만한 장기에 해당하는 부분이 다 그 안에 있기 때문에 아주 도움을 많이 받을 수 있습니다. 真ん中の背骨とその周りの筋肉をほぐしてあげることだけでも私たちの全身の
長期とやっぱりつながっているので、すごい、楽になります。 네, 체험 사례 몇 장 보여드리겠습니다. 体験値で少し紹介します。 네, 사람마다 차이는 있지만, 네, 이분은 이제 1회 체험으로, 네, 안 올라가던 팔이 올라가고, 열증셔가 안 됐는데, 네, 이렇게 된 사례입니다. まあもちろん人によって個人差はありますけど、1回の体験で、上がらなかった腕がまっすぐ上げることができ、後ろに手を回すことができなかったことも、やっぱりできるようになりました。 네, 이분도 이제 팔이 아프다고 해서 팔만 해주는 게 아니라 여기 림프를 다, 여기 겨드랑이 림프까지 다 풀어주는 겁니다. 네, 여기 쇄골 림프, 겨드랑이 림프, 네. 그리고 まあ、어깨, 네, 목, 이런 회전근개, 네, 여기. 네. まあ、腕が痛いからといって腕だけやるのではなく、まずはまあ耳のツボから首のリンパ、あと鎖骨のところ、あと脇まで、あと後ろ、肩の方ですね。肩の、凝っているところまで全部ほぐしてあげて、全体的に腕まで全部やってあげることです。 저희는 이제 토요일마다 체험데이를 운영하는데요. 한 2주 전인가? 네, 몇 주 전에 83세 지쿠퍼님, 네, 직접, 네, 우리 스폰서가, 네, 케어를 해준 사례입니다. 韓国ではですね、毎週土曜日、体験、体験で、を、開催していますが、83歳のジクパーの方が、体験に来ました。 1시간 정도 케어를 해드렸습니다. 1時間ぐらいケアしました。 네. 그 다음에 이제 이 뒷목주름이 엄청 많이 잡힌 거 이렇게 보실 수 있으시죠? 그러면, 네. 後ろですね、首がこうもうくっきりシワになるほど張ってるんですね。 뇌로 가는 이게 혈류에 방해를 받기 때문에 굉장히 위험할 수도 있습니다. まあ、脳に流れる血流が詰まってて、非常に危ない、네. 症状の一つです。 초음파 시술로 이렇게 목주름이 다 완화된 거를 볼 수 있습니다. 超音波施術で、この、なんでしょう、凝っていた、固まっていた、首のところをほぐしてあげて、もうシワというか、シワがね、見えなくなった、方です。 네, 부종을 풀어주는데 정말 도움이 되는 게 또 초음파입니다. 今、ビフォーアフター見えますよね。すごくむくんでいる。むくみが結構緩和された方です。 부은 부위만 해주는 게 아니라 이제 이 림프, 이제 이 노폐물이 나가는 통로를 다 열어줘야 되기 때문에 이 겨드랑이 림프까지 다 이렇게 풀어줘야 됩니다. 単なるむくみだけじゃないので、脇までリンパを全部保護してあげて、肘からですね、肘から脇まで、リンパの流れをまず良くしてあげて、超音波施術をします。 네, 이 발의 부종 같은 경우도 무조건 서해부까지 풀어줘야 됩니다. 足首の方のむくみですけど、この時も鼠径部までリンパを流れを良くしてあげることが大事です。 네, 이분도 이제 이쪽만 지금 이제 케어를 받은 사례죠. この方は今写真の、右足がケアした足です。 보통 샵에서 얼굴이고 어디고 한쪽만 해주면 한 10회 티켓을 많이 끊는다고 합니다. 普通サロンでですね、半分だけやってあげると、やっぱり左右の変化が一目瞭然わかるので、10回回数券みたいな予約券を買う方が多いらしいです。 네, 무릎 부종도 이렇게 서해부까지 다 오금과 서해부 다 풀어줘야지 되는 거고요. 膝のですね、膝のむくみ、腫れ、もやっぱり鼠径部まで全部リンパをほぐして流してあげることが大事です。 네, 이분은 이제 배꼽 주위를 이제 초음파로 해갖고 이 셀룰라이트 뭐 이제 이런 것들을 이제 다
분해한 그런 케이스입니다. この方もお腹、へそ周りのリンプの流れをよくしながら、よくしてあげながら、お腹周りをケアしてあげて、脂肪ですね。脂肪を、分解、してあげて 저희細くなった感じです。 토요 체험데이 때도 저희가 이 배를 초음파를 해드렸는데 반드시 하기 전에 줄자로 사이즈를 꼭 재놓고 하시기 바랍니다. まあ、毎週土曜日の体験デイの時も、よくお腹周りを体験する方がいますが、必ず、体験前にですね、測って、こう、大きさ、ビフォーですね、要は。ビフォー写真をちゃんと撮ってから、施術をしてあげてください。 네, 뱃살 엄청 잘 빠집니다. お腹周り、本当に、変わります。 네, 검버섯, 기미, 죽은 깨, 이제 이런 색소 빼는데도 초음파가 아주 좋습니다. で、シミ、くすみ、などが薄くなる、お肌の管理にもすごく効果があります。 하지 정맥류 같은 경우도 이 수술을 해서 그 부분을 끊어내도 또 이게 원인 치료를 하지 않으면 다시 생기기 때문에 이거를 서해부까지 골반 케어까지 다 해주면 아주 도움이 됩니다. 下肢静脈類なども、手術をしてもですね、また、その元の原因を治療してあげないと、またなるそうなんです。なので、こういった下肢静脈類の方も、やっぱり、鼠径部から、骨盤、までケアをしてあげて、足全体を超音波で治療してあげると、切除してあげると、すごく改善された例です。 네, 무지 외반증이 이제 좋아진 이제 그런 사례고요. 外反母趾ですね、が緩和された例です。 어, 이분도 이렇게 딱 봐도 목이 길어진 것 같지 않습니까? この左の女性もですね、もう見た目でもう首が長くなった感じがしますよね。 림프와 목, 어깨에 네, 겨드랑이 림프까지 다 풀어주는 사례입니다. 首のリンプ、耳から首のリンプと、脇まで全部ほぐしてあげて、管理してあげた結果です。 굉장히 많은 사례가 있지만 또 일본에서도 많은 사례가 있는 것으로 알고 있습니다. 네. 韓国はたくさんこういった体験事例がありますが、最近日本でもですね、ちょくちょく、体験事例が出ています。 네, 다음 일본 사례는 우리 이진영 사장님께서 발표 그냥 해주시면 될 것 같아요. 네. 日本の、体験事例は少し私が紹介します。実は私の主人です。うちの主人が後ろですね、詰まってるっていうか、首のシワが1時間も40分ぐらいの超音波で、もうほぐれて薄くなった感じです。ね、넘겨주세요。あと、私たちのリーダーですけど、同じくお顔の、ケアをしてもらって、上と下、写真見ると分かりますけど、もう肌のトーンも上がり、この顎のライン、顔のラインが、丸くなってますよね。はい。で、넘겨주세요。この方は広島の、笹山さんですが、私がやってあげました。私がやってあげまして、やっぱりお顔も目が一番わかります。目がパッとなって、ほうれい線からですね、上がり、リフティングされたことがわかります。で、この方は、넘겨주셔도돼요。で、この方は、実は、怪我をされて、この腕に、こんなにあざができたんですね。ビフォーアフター写真では、そんなに差がないと思うんですけど、このあざのところは、でもあざも目で見てだいぶ、楽っていうか、少し薄くなりまして、そのあざのせいで、腕が上がらなかったんです。腕が上がらなかったんですけど、そうですね、私がやって約1時間ぐらい超音波でもうリンパ流して、こう腕全部やりまして、もう
万歳ができるぐらい、みんなその場にいる方がびっくりするぐらい、こう、1回でですよ。1回で、すごく良くなった方です。はい、ここまでです。네. 여기까지 있습니다. 일본 사례도 너무, 네, 대단한 것 같습니다. 日本もですね、これからたくさん、すごい、体験談が出てくると思います。 써보면 써볼수록 많은 사례들이 나올 겁니다. 使えば使うほど、たくさんの、助かる方がいると思います。 네, 이 케어 셀프 메카닉과 다이어트 같이 결합하면 엄청난 시너지 효과가 납니다. このケアセルフメカニックとですね、ダイエットを同時に、すると、かなり効果がアップします。 우리 하라일즈와 이 메카닉도 너무나 잘 어울리고요. また、ハラヒルズ、ハラヒルズとメカニックもすごく相性がいいです。 네, 텔로미어와 같은 건강식품도 이 초음파와 쓰면은 아주 시너지 효과가 납니다. 超音波とですね、一緒にテロメア、健康食品を、飲んでいただくと、シナジ効果が高いです。 당연히 지쿰의 천연 화장품과 네, 리프팅 효과를 해주는 네, 우리 초음파 같이 쓰면 너무 효과가 있겠죠. 当然、ジクップの天然化粧品とですね、この超音波を一緒に使うと、ものすごく効果アップになります。 우리 몸에는 반드시 좋은 재료도 필요하고 그 재료가 필요한 곳에 잘 도달하도록 도로망을 확장해 주는 것도 이제 필요하잖아요. 私たちの体はいい材料、いい成分が入るようにすることも大事ですけど、その材料がよく通るような役割をしてくれるものもとっても大事です。 우리 집 안에 가정에 주치 네, 있는 것 주치처럼 네, 우리 케어 셀프 메카닉 하나 있으면 온 가족이 관리할 수 있고 주위 사람들에게도 도움을 줄 수 있습니다. あの家庭のですね、家庭のもう主治医となる、このようなケアセルフメカニック、一台家にあるとですね、家族みんながこう困った時に、使えますし、周りの助けを求める方たちにも、なんでしょう、体験とかもできまして、いろんな人にためになる製品だと思います。 기계 하나로 이렇게 다양한 케어를 다 할 수 있는 네, 그런 기계가 흔치 않은 것 같습니다. 一つの、一つの機械がいろんな機能を持って、効果できる、効能効果があるものは、そんなに多くはないですね。 네, 우리는 지쿰을 만나서 주위 사람들에게 참 좋은 일을 많이 할 수 있다고 생각합니다. 私たちはジクップと出会ってですね、周りの、人々に、いいことを、してあげられると思います。 네, 일본 지크퍼님들 더 건강하시고 예뻐지시고 사업도 번창하시기를 바라겠습니다. 감사합니다. 日本のジクッパーの皆さん、ジクップと一緒にですね、もっときれいに、あと健康に、あとビジネスも、どんどん発展していって成功することを祈ります。ありがとうございます。아리가또 고자이마스. ありがとうございます。皆さん、今日でですね、5回の講義を、一生懸命日本のチクパのために説明してくださったパンミナスボンさんにもう一度感謝の拍手を送ってください。ありがとうございます。メカニックに関してですが、何か質問ある方いらっしゃいますか？やっぱり、今日は実際製品を持っていろいろやってみた方が一番いいと思うんですけど、今日でも基本効果とか機能については、はい、ある程度説明したと思います。はい、孫さん、はい。マイクをオンにして、はい。どうもありがとうございます。
네, 감사합니다. 감사합니다.メカニックのちょっと使い方なんですけど、リンパ循環がかなり重要ってことで、末梢から中枢の方にかけて、機械を動かしていくってことだったんですけども、그 메카닉 사용할 때요, 그 림파를 풀어주는 게 굉장히 중요하다고 하셨는데, 例えば、足がむくんでるって場合は、つま先から膝まで先行って、そこを何回かした後で、太ももに行くのか、もうずーっと膝から鼠径部まで一気に行ってしまう。 그러니까 다리가 부었을 때, 발이 부었을 때, いえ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 。 발이 부었을 때는 3本、膝のところで区切って、一回膝裏に持ってきて、また膝裏から鼠径部に持ってくるのか、もしくは足首から膝裏を通って鼠径部まで一発でぐーっと持ってくる。どっちの方が効果が。 그러니까는 발이 부었을 때 림파를 풀어주는 방법이 이 발에 그 네네. 무릎 뒤에까지 와서 여기 여기 속회부 뭐라 그래? 한국말로 뭐라고 했죠 아까? 서해부 Y존. 네, 서해부까지 네. 가야 되는지 아니면은 네. 여기 발목에서부터 여기 그 무릎 뒤에를 경과해서 여기까지 한꺼번에 가야 하는지. 네, 일단은 이제 이 그 흐름이 막혔을 때 그 막힌 부위만 뚫으면 그 다음 부분이 막혀 있으면 어차피 마찬가지잖아요. 그러니까 림프까지 풀어주라는 얘기고, 우리 그 하반신 밑에서는요, 서해부로 이게 다 통해 있거든요. 그래서 서해부까지 이거를 해주면 되는 것 같아요. 한 번으로. 네. 알았습니다. 잘 알아들으시는구나. 네. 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 あともう一つね、お腹周りはとても効果がある。足だったらこう行くやん。足首から上。こう行くやん。ちょっと待ってください。ちょっと待ってください。こっちはこっち。お腹周りがすごい効果があるっておっしゃってたじゃないですか。はい。体型管理において。これは超音波っていうか低周波数が、セルライト細胞に直接作用するっていうことでよかったんですかね。 지금 왜 뱃살 빼는데 효과가 있다고 하셨잖아요. 근데 이 초음파가 그 셀룰라이드? 세포? 네. 세포에 직접까지 이 영향을 주는 거라고 이해를 하면 되겠냐고. 이 지방을 분해시켜주는 역할을 이 초음파가 한다고 해요. 네, 그래서 저도 이제 사실은 뭐 이 초음파 전문가가 아니기 때문에 제가 체험해본 것만 얘기를 할 수가 있는데 저희가 토요 체험데이 때 뱃살 해줬는데 뱃살 잘 빠지더라고요. 네, 근데 그 지방을 분해해주기 때문이라고 합니다. だから超音波は脂肪を分解してくれると言われていまして、もちろん私たちは超音波の専門家ではないから今박미나 박사も自分が体験して施術してあげた体験をもとに皆さんに話をしているんですけど、そこ毎週土曜日の体験会の時にお腹周りをやってあげると本当にすごくこのサイズがですね、細くなるっていうのが実際何回もありましたから、やっぱり、脂肪を分解してくれる効果は、あるって言えるんです。감사합니다. 감사합니다. 감사합니다. またどなたか質問ございますか？はい、小田中さん、はい。すいません。小田中さん。どうも。ハラヒルズと、それからメカニックと、組み合わせたらいいと、さっき書いてあったんですけど、あれはどういうことですか？
아까 하라힐즈하고 메카닉이 시너지 효과가 있다고 했는데 그건 어떤 점에서 그렇게 말씀을 하신 겁니까? 하시는데. 우리가 하라일즈가 두 가지 기능이 있다고 그랬잖아요. 하나는 연모와 두피 해독 기능이 있는데, 이 두피 해독 기능과, 네, 그거를 다시 어떻게 해야 되겠어요? 빼서 림프로 보내줘야 될 거 아니에요? 네, 그래서 두피 해독과 이 케어 셀프 메카닉과 아주 잘 어울립니다. ハラヒージヘナは、まあ、2つの機能が、ありますよね。染毛剤、染める機能と、あとトリートメントのような、機能なんですけど、一応トリートメント剤で頭皮ケアができまして、頭皮のデトックス、デトックス機能がありますけど、そこを要は頭皮のデトックスプラス、リンパの、流す、リンパを流す、こう、出たものと、こういうこう流してあげるものが、要はシナジー効果があるっていうことですね。わかりました。ありがとうございます。 그리고 일본 직구퍼님들 기회가 되시면 실제 현장 경험이 많은 그 샵 원장님, 네, 그런 어떤 전문가를 통해서 직접 한번 실습하는, 네, 그런 그 메카닉 아카데미를 한번 꼭 가지셨으면 좋겠습니다. 皆さん、チャンスがあれば、実際こういう超音波治療器の専門家の方と実際、施術ができる、そういう、勉強会というか、そういう体験会というか、そういうのを、実際、やってみるといいと思うので、ぜひ、そういう方がいれば、そういう体験会とか行うといいですね。おすすめします。もし周りにですね、その超音波の先生、そういう超音波機械を今まで結構扱って、ビジネス、仕事として、やってきていらっしゃる方がいれば、ぜひですね、うちのケアセルブメカニックメカニックで、施術をしてみてですね、評価してもらう、そういう勉強会ができればすごくいいと思います。やっぱり専門家が使うともっとわかるはずじゃないですか。また何か質問ある方いらっしゃいますか？あさって水曜日、水曜日ですけど、一応ビクトリーチームでは、メカニック一度体験してみたいなっていう方は水曜日キャンパスに来ていただければ、体験または体験ができるような時間を設けたいと思うので、31日ですね、水曜日。来られる方はキャンパスに来ていただいて、地中物を触ってみたり、使ってみたり、あと持ってる方はやり方を、教えますので、一緒に勉強したいと思います。はい。また質問ある方いらっしゃいますか？私もその超音波素人ですけど、やっぱり、何人もこうやってあげるとなんとなくなんとなく分かってきたなっていうのがあります。なのでたくさん、自分の顔を使っても体験してみたり、人にもやってあげたり、すると、そうさっきその広島のお二人の方も全部私がやってあげて、実際ちょっとドキドキしながらやってあげたんですけど、ですけど2人ともすごく効果がありましたので、そんな怖がらずにあんまり強くしなくても全然いいです。強度は。はい。特に、質問ございませんか？なければですね、大変お疲れ様でした。もう1時間超えてしまって、今日最後なので、皆さん、記念写真を撮りたいと思います。なので、この、
スクリーンキャプチャーをしたいと思いますので、ビデオをですね、オンにしていただいて、顔を出せる方は一緒に、ポーズを마지막 기념 촬영할 거예요. 포즈を取っていただければ。거기서 찍어, 이쪽에서 찍어요. はい。まずですね、5回も講義してくださった番組のスポンサーに感謝いたします。皆さん、またですね、こういう説明の時間はまた設けたいと思うので、ぜひ、この時は参加してください。はい。で、最後に、写真を、いいの？写真を撮りますので、1、2、3したら、ポーズ。하나, 둘, 셋 하면 포즈입니다. 자, 돌리마시요. 1, 2, 3, 삐. 돌리마시다가? 네, 감사합니다. 늦은 시간까지 경청해 주셔서 감사합니다. 여러분의 성공을 항상 응원드리겠습니다. 遅い時間まで聞いていただいてありがとうございます。皆さんの成功を祈ります。ありがとうございます。 네, 다음에 또 뵙겠습니다. 네, またお会いしましょう。ありがとうございます。 네, 제가 일본에도 가서 뵙고 여러분도 한국으로 오시기 바랍니다. 私も日本に行きますから皆さんも韓国にいらしてください。はい。韓国行きましょう。ありがとうございます。ありがとうございます。 아리가또 고자이마스. ありがとうございます。 수고하셨습니다. 수고했습니다. 사랑합니다. 감사합니다. 愛してます。おやすみなさい。パランバム되세요。 はい、おやすみなさい。おやすみなさい。皆さん、広島の皆 일본 さん、明日 축구파 お会いし 화이팅 ましょう。 화이팅. 네, 日本 일본 チクファ 화이팅. の皆さん、ファイティー。ありがとうございます。